Good morning, girls. This is S. Anuradha from Sir CRR College for Women, Eluru. Now we are going to deal with botany paper, that is plant physiology and metabolism for second BSc, fourth semester students. And the topic is oxidative phosphorylation from unit 4. Introduction. It's a process in which ATP is formed as a result of transfer of electrons from NADH or FADH2 to oxygen via a series of electron carriers. Oxidative phosphorylation is nothing but it is a process which is linked with electron transport chain for the synthesis of ATP molecules. Manaki mana body lo jarige anni rakala metabolisms, carbohydrate metabolism, protein metabolism, lipid metabolism, nucleic acid metabolism. So, whatever the metabolism may be, any metabolisms lo vachinatvanti NADH or FADH2 anevi, they have to be converted into the energy source, that is ATP. So, ila ATP ga avi convert avvali ante, they should pass through a series of carriers in electron transport chain, which is present in the mitochondria, and finally oxidative phosphorylation occurs and complete ATP synthesis anedi jarugutundi. So manaki anni metabolisms dwara form ainatvanti NADH or FADH2 mitochondria lo unnatvanti electron transport chain lo series of components electron carriers dwara pass ayi manaki final ga oxidative phosphorylation jarigina tarvate ATP synthesis anedi jarugutundi. So oxidative phosphorylation is nothing but ATP formation. It is linked with ETC. In the ETC, the flow of electrons leads to transport of protons from the matrix across the inner membrane to its outer side. So manam electron transport chain lo cheppukunnatluga electrons anevi series of complexes dwara pass ayi మనకు అక్కడ ప్రోటాన్స్ అనేవి ప్రొడ్యూస్ అవుతాయి. ఈ ప్రోటాన్స్ అనేది మనకి ఇన్నర్ మైటోకాండ్రియల్ మెంబ్రెయిన్ నుండి ఇంటర్ మెంబ్రెయిన్ స్పేస్ లోకి ట్రాన్స్లోకేట్ చేయబడతాయి. ఇదంతా కూడా మనం ఈటీసీలో ఆల్రెడీ చెప్పుకున్నాం. సో అలా అవుట్ సైడ్కి వెళ్తాయి. దిస్ రిజల్ట్స్ ఇన్ హయ్యర్ ప్రోటాన్ కాన్సన్ట్రేషన్ అవుట్ సైడ్ ద ఇన్నర్ మెంబ్రెయిన్ దాన్ ఇన్ ద మ్యాట్రిక్స్. సో ఇలా ప్రోటాన్స్ అన్ని కూడా ఇన్నర్ మెంబ్రెయిన్కి అవుట్ సైడ్కి ట్రాన్స్లోకేట్ అవటం ద్వారా ప్రోటాన్ యొక్క కాన్సన్ట్రేషన్ ఇన్నర్ మెంబ్రెయిన్ లో కంటే మ్యాట్రిక్స్ లో కంటే కూడా అవుట్ సైడ్ లో ఎక్కువ ఉంటుంది. సో ఎప్పుడైతే అక్కడ ప్రోటాన్ కాన్సన్ట్రేషన్ అనేది పెరిగిందో అక్కడ ఒక ప్రోటాన్ గ్రేడియంట్, గ్రేడియంట్ ఈజ్ నథింగ్ బట్ డిఫరెన్స్ అనమాట, ప్రోటాన్ డిఫరెన్స్ అనేది ఎగ్జిస్ట్ అవుతుంది. సో ఇక్కడ ప్రోటాన్ గ్రేడియంట్ ఆర్ ప్రోటాన్ డిఫరెన్స్ అంటే ఏంటి, మెంబ్రెయిన్ కి బయట వైపు ప్రోటాన్ కాన్సన్ట్రేషన్ ఎక్కువగా ఉండటం, లోపల వైపు తక్కువగా ఉండటం. సో ఇట్లా ఇంబ్యాలెన్స్డ్ స్టేట్లో ఉండటం వల్ల దాన్నే మనం ప్రోటాన్ గ్రేడియంట్ అంటాం. సో ప్రోటాన్ గ్రేడియంట్ హ్యాస్ టూ కాంపోనెంట్స్, ఏ పిహెచ్ గ్రేడియంట్ అండ్ అన్ ఎలక్ట్రికల్ పొటెన్షియల్ గ్రేడియంట్. ప్రోటాన్ గ్రేడియంట్లో రెండు కాంపోనెంట్స్ ఉంటాయి, ఒకటి పిహెచ్ గ్రేడియంట్ పిహెచ్ వేరియేషన్కి డిఫరెన్స్కి సంబంధించినది, ఇంకొకటి ఎలక్ట్రికల్ పొటెన్షియల్ డిఫరెన్స్ అన్నమాట. బికాస్ ఆఫ్ హయ్యర్ ప్రోటాన్ కాన్సన్ట్రేషన్ అవుట్ సైడ్ ద ఇన్నర్ మెంబ్రెయిన్, protons return to the matrix down the proton gradient through coupling factor or ATP synthase, that is complex 5. So eppudaithe proton concentration inner membrane ki bait vaipu ekkuva undo akkada lopal vaipu takkuva undo protons anni kuda ekku nunchi takku ki movement anedi kanipistundi. So aa ekku nunchi takku ki proton movement deni dwara jarugutundi ante through ATP synthase complex, దాన్నే కాంప్లెక్స్ 5 అని కూడా అంటాం. ఏటీపీ సింథేసిస్ ఇస్ ఇన్వాల్వ్డ్ ఇన్ కప్లింగ్ ఆఫ్ ఆక్సిడేషన్ అండ్ ఫాస్ఫారిలేషన్. సో ఇక్కడ ఏటీపీ సింథేసిస్ యొక్క ఫంక్షన్ ఏంటి అంటే ఇట్ కపుల్స్ ఆక్సిడేషన్ అండ్ ఫాస్ఫారిలేషన్ రియాక్షన్స్. సో ఆక్సిడేషన్ ఫాస్ఫారిలేషన్ రెండు కూడా ఒకదాంతో ఒకటి లింకప్. ATP synthase is involved in coupling of oxidation and phosphorylation. So ATP synthase ane enzyme oxidation ni phosphorylation processes ni couple chestundi. Deen valla ATP formation anedi jarugutundi. So the energy released by the flow of protons down the gradient is utilized in the synthesis of ATP.
సో ఎట్లా ఎప్పుడైతే ప్రోటాన్స్ హయ్యర్ ప్రోటాన్ కాన్సన్ట్రేషన్ నుండి లోయర్ ప్రోటాన్ కాన్సన్ట్రేషన్ కి మూవ్ అవుతాయో అప్పుడు కొంత ఎనర్జీ అనేది రిలీజ్ అవుతుంది ఆ ఎనర్జీని యూటిలైజ్ చేసుకొని ఏటీపీ సింథసిస్ అనేది జరుగుతుంది The synthesis of ATP from ADP and inorganic phosphate is called phosphorylation. So ATP synthesis ADP nunchi inorganic phosphate nunchi jarugutundi. So ADP plus PI gives rise to ATP. This process is called phosphorylation process. ATP is synthesized when protons flow back to the mitochondrial matrix through F0 F1 complex or ATP synthase complex or complex 5 so ATP anedi eppudu synthesize avutundi ante protons anevi F0 F1 complex dwara outer part of the mitochondria nundi mitochondrial matrix loki protons move ainappudu so protons manaki mitochondria baita nunchi lopalki move avataniki మైటోకాండ్రియల్ మెంబ్రేన్ లో ఉన్నటువంటి F0 F1 కాంప్లెక్స్ అనేది హెల్ప్ చేస్తుంది సో F0 F1 కాంప్లెక్స్ ద్వారా ఎప్పుడైతే ప్రోటాన్స్ బయట నుంచి లోపలికి మూవ్ అయినాయో అప్పుడే ఏటీపీ సింథసిస్ అనేది జరుగుతుంది సో లెట్స్ సీ ద స్ట్రక్చర్ ఆఫ్ కాంప్లెక్స్ 5 కాంప్లెక్స్ 5 ని ఏటీపీ సింథేస్ అని కూడా అంటాము దస్ ఆక్సిడేషన్ అండ్ ఫాస్ఫారిలేషన్ ఆర్ కపుల్డ్ బై ఎ ప్రోటాన్ గ్రేడియంట్ అక్రాస్ ది ఇన్నర్ మైటోకాండ్రియల్ మెంబ్రేన్ సో ఈ కాంప్లెక్స్ 5 అనేది ఇన్నర్ మైటోకాండ్రియల్ మెంబ్రేన్ మధ్యలో ఇన్నర్ మైటోకాండ్రియల్ మెంబ్రేన్ లో ఫిక్స్ చేయబడి ఉంటుంది ఇన్ బయాలజికల్ సిస్టమ్స్ ప్రోటాన్ గ్రేడియంట్స్ ఆర్ ద ఇంటర్ కన్వర్టబుల్ కరెన్సీ ఆఫ్ ఫ్రీ ఎనర్జీ సో బయాలజికల్ సిస్టమ్స్ అన్నిటిలో కూడా అన్ని లివింగ్ ఆర్గానిజమ్స్ లో కూడా ఈ ప్రోటాన్ గ్రేడియంట్స్ అనేవే మనకి ఎనర్జీ కన్వర్షన్స్ ఫ్రీ ఎనర్జీ కన్వర్షన్స్ కి యూస్ అయ్యేటువంటివి It is estimated that 10 protons returning to the matrix through ATP synthase give rise to 3 molecules of ATP. So, manaki 10 protons anevi outer membrane nunchi mitochondrial matrix loki transfer ainappudu 3 ATP molecules synthesis anedi jarugutundi. That is, 10 protons are responsible for the synthesis of 3 ATP molecules. It is true in case of NADH formed in mitochondria. So, e conversion 10 protons anevi it is equal to 3 ATP molecules anedi. It is true only in case of NADH that is formed in mitochondria. Ante mitochondria lo produce ainatvanti NADH ki idi vartistundi. Because 10 protons are pumped into the intermembrane space during electron transport. Enduku ante mitochondria lo produce ainatvanti NADH ante TCA cycle manaku mitochondria lo jarugutundani cheptunnam. సో మైటోకాండ్రియాలో టీసీఏ జరిగినప్పుడు మనకి ఎన్ఏడిహెచ్ ఫామ్ అయినవన్నీ కూడా మైటోకాండ్రియాలోనే ఉండిపోతాయి ఈ మైటోకాండ్రియాలో ఉన్నటువంటి ఎన్ఏడిహెచ్ ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్ చైన్ ద్వారా పాస్ అయినప్పుడు మనకి 10 ప్రోటాన్స్ అనేవి ఔటర్ మెంబ్రేన్ లోకి లేదా అవుట్ సైడ్ ఆఫ్ ది మైటోకాండ్రియాలోకి పంప్ చేయబడతాయి కాబట్టి మైటోకాండ్రియాలో ఫామ్ అయినటువంటి ఎన్ఏడిహెచ్ కి మాత్రమే 10 ప్రోటాన్స్ అనేవి రిలీజ్ అవుతాయి 10 protons and it is equal to 3 ATP molecules. But this is not the same with the case of NADH that is formed in glycolytic pathway. So, glycolysis pathway dwara produce in 20 NADH ki idi vartinchadu. Enduku ante adi glycolysis anedi it occurs in cytosol. సైటోప్లాజం లో జరుగుతుంది సో అక్కడ ఫామ్ అయినటువంటి ఎన్ఏడిహెచ్ ని సైటోసాల్ కి సైటోసాలిక్ ఎన్ఏడిహెచ్ అంటాం టీసీఏ లో సైకిల్ లో ఫామ్ అయినటువంటి ఎన్ఏడిహెచ్ ని మైటోకాండ్రియల్ ఎన్ఏడిహెచ్ అంటాం సో దేర్ ఇస్ ఎ డిఫరెన్స్ బిట్వీన్ సైటోసాలిక్ ఎన్ఏడిహెచ్ అండ్ మైటోకాండ్రియల్ ఎన్ఏడిహెచ్ సో ఎందుకు అంటే సైటోసాలిక్ ఎన్ఏడిహెచ్ అనేది మైటోకాండ్రియాలోకి రాలేదు బికాస్ The mitochondrial membranes, they are impermeable to cytosolic NADH. So, cytosol lo unnatvanti NADH, NADH ni mitochondrial membranes vati dwara lopalaki pampinchavu, accept cheyavu. They are impermeable, ante they won't allow. Kabatti cytosolic NADH glycolysis lo form ainadi mitochondria loki raledu.
కానీ టీసీఏ సైకిల్లో ఫామ్ అయినటువంటి ఎన్ఏడిహెచ్ మాత్రం ఆల్రెడీ మైటోకాండ్రియాలోనే ఫామ్ అయి ఉంది కాబట్టి ఈ రెండిటికి ఏటీపీ ప్రొడక్షన్లో డిఫరెన్స్ అనేది ఉంటుంది అందుకనే మనం గ్లైకోలసిస్లో మనం ఏటీపీ ఫార్మేషన్ క్యాలిక్యులేషన్ చేసినప్పుడు 1 NADH is equal to 2 ATP అని మాత్రమే క్యాలిక్యులేట్ చేస్తాం అదే టీసీఏ సైకిల్లో వచ్చేసరికి 1 NADH is equal to 3 ATP మాలిక్యూల్స్ అని క్యాలిక్యులేట్ చేస్తాం దానికి రీజన్ ఇదన్నమాట డిఫరెన్స్ ఓకేనా గ్లైకోలసిస్లో NADH కి 2 ATP టీసీఏ సైకిల్లో NADH కి 3 ATP మాలిక్యూల్స్ సో ఎందుకు అంటే మైటోకాండ్రియల్ NADH అయితే 10 ప్రోటాన్స్ ట్రాన్స్లోకేట్ అవుతాయి కాబట్టి 3 ATP మాలిక్యూల్స్ వస్తాయి ఎందుకంటే 3 ప్రోటాన్లు ఆర్ రెస్పాన్సిబుల్ ఫర్ ద సింథసిస్ ఆఫ్ 1 ATP మాలిక్యూల్ అదే గ్లైకోలసిస్ లో అయితే గనుక మనకు మైటోకాండ్రియాలోకి రాదు కాబట్టి ఓన్లీ 6 ప్రోటాన్స్ అనేవి ట్రాన్స్లోకేట్ చేయబడతాయి కాబట్టి 6 అంటే 2 3స్ అన్నమాట అంటే 2 ATP మాలిక్యూల్స్ మాత్రమే సింథసైజ్ అవుతాయి చూడండి ఇక్కడ NADH మైటోకాండ్రియల్ NADH అంటే టీసీఏ సైకిల్ కి సంబంధించింది 10 ప్రోటాన్స్ ట్రాన్స్లోకేషన్ జరుగుతుంది 3 ప్రోటాన్స్ ఒక ATP మాలిక్యూల్ సింథసిస్ కి యూస్ అవుతాయి కాబట్టి 10 అంటే 3 ATP మాలిక్యూల్స్ ప్రొడ్యూస్ అవుతాయి అదే సైటోసాలిక్ NADH వచ్చేసరికి 6 ప్రోటాన్స్ మాత్రమే ట్రాన్స్లోకేట్ అవుతాయి కాబట్టి 2 3లు అంటే 2 ATP మాలిక్యూల్స్ ప్రొడక్షన్ మాత్రమే జరుగుతుంది అలాగే FADH2 కూడా 6A ఈ రెండిటికి NADH సైటోసాలిక్ NADH కి మైటోకాండ్రియల్ FADH2 కి ఎందుకని 6 ప్రోటాన్స్ ఏ ట్రాన్స్లోకేట్ అవుతాయి అంటే 4 కాంపోనెంట్స్ CTC లో ఉంటాయి 4 కాంపోనెంట్స్ ద్వారా మూవ్ అయితేనే మనకు 10 ప్రోటాన్స్ వస్తాయి కానీ ఇక్కడ NADH సైటోసాలిక్ NADH మైటోకాండ్రియల్ FADH2 కేసులో ఏమవుతుందంటే ఫస్ట్ కాంపోనెంట్ ద్వారా ఇవి ట్రావెల్ చేయవు ఓన్లీ సెకండ్ థర్డ్ అండ్ ఫోర్త్ కాంపోనెంట్ ద్వారా మాత్రమే అవి ట్రావెల్ చేస్తాయి సో ఫస్ట్ స్టెప్ అక్కడ జరగట్లేదు కాబట్టి ఫస్ట్ స్టెప్ లో 4 ప్రోటాన్స్ అనేవి బయటకు వెళ్తాయి ఇక్కడ ఫస్ట్ స్టెప్ ఈ రెండిట్లో జరగట్లేదు కాబట్టి అక్కడ 4 ప్రోటాన్స్ తక్కువగా ఉంటుందన్నమాట మనకి సో ఇక్కడికి చూస్తే 10 కి 6 కి 4 ప్రోటాన్స్ డిఫరెన్స్ ఉంది సో అది రీజన్ 3 ATP 2 ATP కి కమింగ్ టు ద స్ట్రక్చర్ ఆఫ్ ATP సింథేజ్ It is embedded in the crystal of the inner mitochondrial membrane, and it includes the following major subunits. So, the embed cheyabadundi inner mitochondrial membrane yokka crystal. Dantlo two components or two subunits untai. F0 component okati, F1 component okati. F1 component anedi it is a catalytic subunit. It is made up of 5 polypeptides. With stoichiometry of alpha-3, beta-3, gamma, delta and epsilon. So, alpha-3, gamma, beta-3, gamma, delta, epsilon. And at 20, matam 5 subunits to tayar cheyabadundi. F0 complex, and it is a complex of integral membrane proteins that mediates proton transport. So, F0 anedi అది ఇంటిగ్రల్ మెంబ్రెయిన్ ప్రోటీన్ సో ఇన్నర్ మెంబ్రెయిన్ ప్రోటీన్లో ఒక భాగంగా ఉంటుంది అలాగే ఇది ప్రోటాన్ ట్రాన్స్పోర్ట్కి హెల్ప్ చేస్తుంది ద F0 F1 కాంప్లెక్స్ కపుల్స్ ఏటీపీ సింథసిస్ టు ట్రాన్స్పోర్ట్ ఇన్ టు ద మైటోకాండ్రియల్ మ్యాట్రిక్స్ సో ఔటర్ మెంబ్రెయిన్ మైటోకాండ్రియాకు బయట ఉన్నటువంటి ప్రోటాన్స్ని మ్యాట్రిక్స్ మైటోకాండ్రియల్ మ్యాట్రిక్స్లోకి పంపించడానికి హెల్ప్ చేసేటువంటి కాంప్లెక్సే F1 F0 కాంప్లెక్స్ దాన్ని F0 F1 కాంప్లెక్స్ అని కూడా పిలుస్తాం లేదా ఏటీపీ సింథేజ్ అని పిలుస్తాం ట్రాన్స్పోర్ట్ ఆఫ్ అట్లీస్ట్ 3 ప్రోటాన్స్ ఈస్ రిక్వైర్డ్ ఎస్టిమేటెడ్ ఫ్రమ్ ద కంపారిజన్ ఆఫ్ ది ఫాలోయింగ్ సో ఇక్కడ కనీసం 3 ప్రోటాన్స్ వస్తేనే ఒక ఏటీపీ మాలిక్యూల్ సింథసిస్ అనేది జరుగుతుంది సో ఇది దేని ప్రకారం జరుగుతుంది అంటే ద ఫ్రీ ఎనర్జీ చేంజ్ అసోసియేటెడ్ విత్ ద సింథసిస్ ఆఫ్ ఏటీపీ అండర్ సెల్యులార్ కండిషన్స్ సో ఈ ప్రోటాన్ మూమెంట్కి ఫ్రీ ఎనర్జీ చేంజ్ అనేది రెస్పాన్సిబుల్ ద ఫ్రీ ఎనర్జీ చేంజ్ అసోసియేటెడ్ విత్ ద ట్రాన్స్పోర్ట్ ఆఫ్ ఈచ్ ప్రోటాన్ ఇన్ టు ద మైటోకాండ్రియల్ మ్యాట్రిక్స్ బేస్డ్ ఆన్ ద ఎలక్ట్రోకెమికల్ ప్రోటాన్ గ్రేడియంట్ సో పర్
proton movement ki entaithe free energy available avutundo that is also responsible for the synthesis of ATP molecules. Ante ikkada protons outside the mitochondria nunchi mitochondrial matrix loki raavali pump cheyabadali ante tirigi daniki free energy anedi responsible. Coming to mechanism of oxidative phosphorylation. So, as oxidative phosphorylation द्वारा ATP synthesis एट्ला जरूरतुंदी अनि चेप्पडानिकि कोन्नि थीरीस अनेवि मनकि पुट फॉर्वर्ड चेयबड्डायि. सो अवि एंटि अंटे केमी ऑस्मोटिक थीरी, केमिकल कप्लिंग थीरी, कन्फर्मेशनल कप्लिंग थीरी ला रकरकाल थीरीस अनेवि प्रपोज चेयबड्डायि. दांट्लो केमी ऑस्मोटिक थीरी अनेदि इट्स वाइडली एक्सेप्टेड थीरी. इदि चाला बागा एक्सप्लेन चेयगलिगिंदि एटीपी सिंथेसिस योक्क मेकानिज्म नि ईटीसी द्वारा. अंतके दीन्नि वाइडली एक्सेप्टेड थीरी गा चेप्पुकुंटाम. फर्स्ट लेट्स सी केमिकल कपलिंग हाइपोथेसिस. दिस इज नॉट वाइडली एक्सेप्टेड. In 1953, E.C. Slater suggested that electron transport leads to the formation of a high energy intermediate that serves as a precursor of ATP. So 1953 lo E.C. Slater anatvanti scientist electron transport anedi ATP formation ki use avutundi anedi ayina first find out chesaru. This chemical coupling hypothesis was based on the mechanism of ATP formation in glycolysis. So glycolysis lo ATP formation ni maatrame idi best ga explain cheyagalugutundi. For example, during oxidation of glyceraldehyde 3-phosphate to 3-phosphoglyceric acid, an intermediate molecule 1,3-bisphosphoglyceric acid accepts the inorganic phosphate before it is transferred to ADP to form the final product ATP. So glycolysis lo glyceraldehyde 3-phosphate conversion to 3-phosphoglyceric acid appudu manaki intermediate ga 1,3-bisphosphoglyceric acid anedi vastundi. So aa intermediate em chestundante inorganic phosphate pi ni accept chesi adi adp ki andistundi. So adp plus aa pi rendu kalisi atp formation anedi jarugutundi. So deeniki best ga explain cheyabadindi ee chemical coupling hypothesis. In this hypothesis, the free energy of oxidation is trapped in a protein which then drives the ATP synthesis. So ikkada ee hypothesis prakaramu free energy of oxidation anedi protein lo trap cheyabadundi, deeni valla ATP synthesis anedi jarugutundi. Coming to chemiosmotic hypothesis. In 1961, a radically different mechanism was proposed by Peter Mitchell. So, 1961 lo Peter Mitchell ane scientist chemiosmotic hypothesis ni proposed chesaru. He proposed that electron transport and ATP synthesis are coupled by a proton gradient across the inner mitochondrial membrane. So, in proposal prakaram, in hypothesis wise ga ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్ చైను ఏటీపీ సింథసిస్ రెండు కూడా కపుల్డ్ రియాక్షన్స్, ఒకదాంతో ఒకటి లింక్ అప్ అయి ఉన్నటువంటి రియాక్షన్స్. సో ఈ రెండిటి లింక్ అప్ దేని ద్వారా జరుగుతుంది అంటే ప్రోటాన్ గ్రేడియంట్, మైటోకాండ్రియల్ మెంబ్రేన్ కి ఎగనెస్ట్ గా జరిగేటువంటి ప్రోటాన్ గ్రేడియంట్ కి సంబంధించింది అనేది ఆయన ప్రపోజల్. ఇట్ అస్యూమ్స్ దట్ ఆక్సిడేటివ్ ఫాస్ఫోరిలేషన్ ఇస్ డ్రైవెన్ నాట్ బై కెమికల్ కప్లింగ్ between electron transport and phosphorylation reaction but by a proton gradient that arises between the two sides of the inner mitochondrial membrane during electron transport. So an assumption prakaram oxidative phosphorylation anedi electron transport ki phosphorylation reaction ki madhya jarigineatvanti chemical coupling dwara kaadu, deni dwara jarugutundi ante మెంబ్రేన్స్ రెండిటికి మధ్య ఉన్నటువంటి ప్రోటాన్ డిఫరెన్స్, ప్రోటాన్ గ్రేడియంట్ ద్వారానే జరుగుతుంది అనేది ఆయన అసెంప్షన్. ద ఇన్నర్ మైటోకాండ్రియల్ మెంబ్రేన్ ఇస్ ఎ బైలిపిడ్ లేయర్. రెండు టూ లేయర్స్ ఆఫ్ లిపిడ్స్ తో తయారు చేయబడినటువంటి బైలిపిడ్ లేయర్ ని
bilipid layer, inner mitochondrial membrane. It is permeable to water but nearly impermeable to all ions and molecules except at points where the respiratory chain and ATP synthase or complex 5 are plugged in the membrane. Mamulga inner mitochondrial membrane anedi bilayer of lipids tho tayar cheyabadindi, two layers of lipids tho. అది వాటర్ కి మాత్రమే పర్మియబుల్, అంటే వాటర్ ని మాత్రమే దాన్ని లోపలికి అలౌ చేస్తుంది. ఇట్ ఈస్ ఇంపర్మియబుల్, ఆల్మోస్ట్ ఇంపర్మియబుల్ టు ఆల్ అయాన్స్ అండ్ మాలిక్యూల్స్. మిగతా అన్ని అయాన్స్ కి మాలిక్యూల్స్ కి అది ఇంపర్మియబుల్. కానీ కొన్ని రీజన్స్ లో ఎక్కడైతే రెస్పిరేటరీ చైన్, ఏటీపీ సింథేజ్ ఉన్నాయో ఆ రీజన్స్ లో మాత్రమే అది పర్మియబుల్ గా ఉంటుంది, మిగతా అన్ని రీజన్స్ లో కూడా ఇంపర్మియబుల్. Mitchell proposes the establishment of a proton gradient across the inner mitochondrial membrane. So Mitchell ana aina proton gradient etla establish avutundi mitochondrial membrane ki across ga anedi propose chesaru. The gradient is formed because protons are pricked on the matrix side of the membrane and dumped off on the other side. సో ఎందుకు గ్రేడియంట్, ఎందుకు డిఫరెన్స్ అనేది ఇక్కడ ఫామ్ అవుతుంది అంటే లోపల ఉన్నటువంటి ప్రోటాన్స్ అన్నీ కూడా బయటకి ప్రిక్ చేయబడినాయి మ్యాట్రిక్స్ అవుట్ సైడ్కి. సో అట్లాగే మళ్ళీ అక్కడ ప్రోటాన్ కాన్సన్ట్రేషన్ అవుటర్ సైడ్లో ఎక్కువైపోయింది, లోపల తగ్గిపోయింది. సో ఎప్పుడైతే బయట ఎక్కువ లోపల తక్కువ వచ్చిందో దాన్నే మనం ప్రోటాన్ గ్రేడియంట్ ఆర్ ప్రోటాన్ డిఫరెన్స్ అని చెప్తాం. ద క్యారియర్స్ కెన్ బి డిస్టింగ్విష్డ్ యాజ్ ప్యూర్ ఎలక్ట్రాన్ క్యారియర్స్ అండ్ యాజ్ ప్రోటాన్ ఎలక్ట్రాన్ క్యారియర్స్. సో రెండు రకాల క్యారియర్స్ ఉన్నాయి, ఓన్లీ ఎలక్ట్రాన్స్ ని క్యారీ చేసేవి, ప్రోటాన్స్ ని ఎలక్ట్రాన్స్ ని రెండింటిని క్యారీ చేసేవి. సో రెండు రకాల క్యారియర్స్. దేర్ ఎగ్జిస్ట్స్ ఎ ప్రాపర్ ఆర్గనైజేషన్ ఆఫ్ దీస్ క్యారియర్స్ సో దాట్ ప్రోటాన్స్ ఆర్ షటిల్డ్ అక్రాస్ ది మెంబ్రెయిన్ ఇన్ వన్ డైరెక్షన్. సో ఇక్కడ ఈ క్యారియర్స్ కి ఈ ఆర్గనైజేషన్ ఉండటం వల్ల, ఈ క్యారియర్స్ ఒక ఆర్గనైజేషన్ ప్రాపర్ గా ఉండటం వల్ల ప్రోటాన్స్ అనేవి ఒక డైరెక్షన్ లో మాత్రమే అటు కానీ ఇటు కానీ ఏదో ఒక డైరెక్షన్ లోనే మూవ్ అయ్యేలాగా అరేంజ్ చేయబడి, ద నెట్ ఎఫెక్ట్ ఆఫ్ సచ్ అన్ అరేంజ్మెంట్ ఇస్ దాట్ ప్రోటాన్స్ ఆర్ ట్రాన్స్లొకేటెడ్ అక్రాస్ ది మ్యాట్రిక్స్ టు ద అదర్ సైడ్ ఆఫ్ ది ఇన్నర్ మైటోకాండ్రియల్ మెంబ్రెయిన్. సో ఫైనల్ గా మనకి ఆ మూవ్మెంట్ ద్వారా ఏమవుతుంది అంటే మ్యాట్రిక్స్ ద్వారా ట్రాన్స్లొకేట్ చేయబడి ఇన్నర్ సైడ్ ఆఫ్ ది మెంబ్రెయిన్ లోకి వస్తాయి ఫైనల్ గా. ద పిహెచ్ ఆఫ్ అవుటర్ సర్ఫేస్ లోయర్స్ డ్యూ టు హై కాన్సన్ట్రేషన్ ఆఫ్ ప్రోటాన్స్. సో ఒకవైపు ఎప్పుడైతే ఎక్కువ ఉందో అక్కడ ప్రోటాన్ కాన్సన్ట్రేషన్ అంటే హెచ్ ప్లస్ అయాన్స్ కాన్సన్ట్రేషన్, హెచ్ ప్లస్ కాన్సన్ట్రేషన్ ఎప్పుడైతే ఎక్కువైందో దాని పిహెచ్ అనేది బాగా తగ్గిపోతుంది. అంతే కదా పిహెచ్ డెఫినేషన్ ఏంటి, పిహెచ్ ఇస్ ద నెగటివ్ లాగరిథమ్ ఆఫ్ హైడ్రోజన్ అయాన్ కాన్సన్ట్రేషన్ అన్నాం. అంటే పిహెచ్ హైడ్రోజన్ అయాన్ కాన్సన్ట్రేషన్ కి ఇన్వర్స్ గా రిలేట్ అయి ఉంటుంది. అంటే పిహెచ్ ప్రోటాన్స్ ఎక్కువ ఉంటే, హెచ్ ప్లస్ అయాన్స్ ఎక్కువ ఉంటే పిహెచ్ తక్కువ ఉంటుంది. పిహెచ్ హెచ్ ప్లస్ అయాన్స్ బాగా తక్కువగా ఉంటే పిహెచ్ ఎక్కువగా ఉంటుంది. సో ఇలా ఇన్వర్స్ గా ఉంటుంది అన్నమాట. చూడండి, దిస్ ఇస్ ఇన్నర్ మైటోకాండ్రియల్ మెంబ్రెయిన్. ఇదంతా కూడా ఆ ఇన్నర్ మైటోకాండ్రియల్ మెంబ్రెయిన్ లో ఇంప్రిగ్నేట్ చేయబడి ఉంది, ఎంబెడ్ అయి ఉంది ఈ ఎఫ్ నాట్ ఎఫ్ వన్ ఏటీపీఏస్ ఆర్ ఏటీపీ సింథేజ్ ఆర్ కాంప్లెక్స్ 5, ఎట్లయినా పిలవచ్చు దీన్ని. ఇది అవుటర్ సైడ్, అవుట్ సైడ్ ఇది ఇన్నర్ సైడ్, మ్యాట్రిక్స్ సైడ్ అంటాము, దీన్ని సైటోసాలిక్ సైడ్ అంటాం. సో మనకి ఇక్కడ ఈటీసీ ఇక్కడ జరుగుతుంది మూమెంట్. ఈ ఈటీసీ ద్వారా వచ్చినటువంటి ప్రోటాన్స్ అన్ని ఇలా బయటికి పంపబడతాయి. సో బయట ఏమవుతుంది, హెచ్ ప్లస్ అయాన్ యొక్క కాన్సన్ట్రేషన్ పెరిగిపోతుంది, అంటే పిహెచ్ ఏమవ్వాలి తగ్గిపోవాలి. సో దీనివల్ల ఇక్కడేమో అసలు హెచ్ ప్లస్ లేవు, లోపల వైపు బయట వైపు బాగా ఉన్నాయి, దీన్నే పొటెన్షియల్ హెచ్ ప్లస్ అయాన్ గ్రేడియంట్ ఆర్ ప్రోటాన్ గ్రేడియంట్ అంటాం. ఇటు ఎక్కువ ఇటు తక్కువ ఉండటం, ఈ గ్రేడియంట్ ఉండటం వల్ల ఎక్కువ నుంచి తక్కువకి మూమెంట్ అనేది జరుగుతుంది. సో దేని ద్వారా జరుగుతున్న మూమెంట్ అంటే ఇట్లా ఏటీపీలో సింథేజ్ లో నుంచి పాస్ అవుతాయి. సో ఎప్పుడైతే ప్రోటాన్స్ ఇట్లా దీని ద్వారా ప్రాస్ అయినాయో ఇది రొటేట్ అవుతుంది. ఇక్కడ చూడండి ఇట్లా యారో ఇచ్చాడు కదా, సో ఈ మూమెంట్ ఈ ప్రోటాన్స్ దీనిలోకి దూరడం ద్వారా ఈ ఏటీపీ సింథేజ్ లో మూమెంట్ అనేది వస్తుంది. సో ఇట్లా ఇలా ఇది రౌండ్ గా రొటేట్ అవుతుంది. ఎప్పుడైతే ఇది ఇట్లా ఇక్కడ చూడండి రాడ్ లైక్ స్ట్రక్చర్ ఉంది దీనికి. సో ఎప్పుడైతే ఇది ఇలా రౌండ్ గా రొటేట్ అవుతుందో చూడండి, 3-3 ప్రోటాన్స్
దీనిలోకి రాగానే ఇది రౌండ్ గా రొటేట్ అయ్యి రొటేట్ అవటం వల్ల కొంత ఫ్రీ ఎనర్జీ అనేది జనరేట్ అవుతుంది సో ఆ ఎనర్జీ అనేది ఏడిపి ని పిఐ ని కలుపుతుంది కలిపి ఏటీపీ గా ఫామ్ అవుతుంది సో మనకి ఇక్కడ ఏంటంటే 3-3 ప్రోటాన్స్ రాగానే ఒక ఏటీపీ మాలిక్యూల్ సింథసిస్ ఆటోమేటిక్ గా జరిగిపోతుంది సో దిస్ ఇస్ ద మెకానిజం ఆఫ్ ఆక్సిడేటివ్ ఫాస్ఫోరిలేషన్ ఏటీపీ సింథసిస్ Thus, a pH gradient and proton gradient occurs across the inner mitochondrial membrane. It results in the buildup of proton electrochemical gradient or proton motive force. So, ఒక వైపు ఎక్కువ protons accumulate అయిపోవడం వల్ల proton electrochemical gradient లేదా proton motive force అనేది buildup అయిపోతుంది ఎక్కువ ఉన్న సైడ్ లో. This proton motive force drives the protons across via ATP synthase. ఈ proton motive force అనేది protons ని ATP synthase ద్వారా drive చేస్తుంది the ATP synthase has a stalk and a head piece so ఈ ATP synthase కి stalk అట్లాగే head piece రెండు ఉంటాయి stalk అంటే కింద బేస్ అన్నమాట stick like structure rod like structure అట్లాగే ఒక head piece ఉంటుంది చూడండి ఇది stalk rod like structure head piece దీనిని catalytic head అంటారు It extends completely across the inner membrane. The headpiece or F1 particle faces and extends into the matrix, whereas the stalk extends outwardly towards the space between the inner and outer membrane. So, this headpiece, అనేది matrix వైపు face చేస్తుంది. Stalk అనేది matrix కి away గా, అంటే outside వైపు face చేస్తుంది. The ATP synthase is also known as F0-F1 ATPase. The F0 component is the proton channel through which protons return to the matrix. So, F0 component అనేది outside వైపు ఉంటుంది. కాబట్టి దాని ద్వారా మనకి matrix కి reach అవుతాయి protons అనేవి. F1 అనేది ATP synthesis కి actual site. అంటే దీన్ని మనం ఎట్లా చెప్పుకోవచ్చు అంటే ఇది F0 అని ఇది F1 అని చెప్పుకోవచ్చు F0 అనేది ఏంటి ప్రోటాన్ కి ఎంట్రీ పాయింట్ F1 అనేది ఏంటి ATP సింథసిస్ జరిగే పాయింట్ సో F0 F1 ATPase ద F1 పార్టికల్స్ ఆర్ ప్లేస్డ్ ఎట్ ఎ డిస్టెన్స్ ఆఫ్ 10 నానోమీటర్స్ ఆన్ ద ఇన్నర్ సర్ఫేస్ ఆఫ్ ది మెంబ్రేన్ సో F1 పార్టికల్స్ అన్ని కూడా 10 నానోమీటర్స్ డిస్టెన్స్ లో ప్లేస్ చేయబడి ఉంటాయి ఇన్నర్ సర్ఫేస్ లో ATP సింథేస్ అనేది ఫాస్ఫారిలేషన్ రియాక్షన్ ని డ్రైవ్ చేసేటువంటి ఎంజైమ్ సో ఫాస్ఫారిలేషన్ అంటే ఏంటి ADP ప్లస్ ఇనార్గానిక్ ఫాస్ఫేట్ కలిసి ATP ఫామ్ అవటం దీన్నే ఫాస్ఫారిలేషన్ రియాక్షన్ అంటాం దీన్నే ఫాస్ఫారిలేషన్ రియాక్షన్ అంటాం ఈ ప్రాసెస్ లో మనకి వాటర్ మాలిక్యూల్ అనేది రిమూవ్ చేయబడుతుంది అందుకనే ఫార్మేషన్ ఆఫ్ ATP అనేది ఇట్ ఇస్ ఎ డిహైడ్రేషన్ రియాక్షన్ అంటే రిమూవల్ ఆఫ్ వాటర్ మాలిక్యూల్ It is accompanied by the formation of protons and hydroxyl ions. So, idi protons and hydroxyl ions formation to accompany cheyabadtundi. According to chemiosmotic theory, the hydroxyl ions produced in the reaction are displaced to the cytosolic side of the membrane, where they can react with excess protons to form water. సో కెమియాస్మోటిక్ థియరీ ప్రకారము హైడ్రాక్సిల్ అయాన్స్ ఎక్కడైతే ప్రొడ్యూస్ అయినవో అవన్నీ కూడా సైటోసాలిక్ సైడ్ అంటే సెల్ మెంబ్రెయిన్ అవుట్ సైడ్ వైపు డిస్ప్లేస్ చేయబడినాయి అక్కడ అవి ఎక్సెస్ ప్రోటాన్స్ తో రియాక్ట్ అయ్యి మనకి వాటర్ ఫార్మేషన్ వాటర్ మాలిక్యూల్ ఫార్మేషన్ అనేది జరుగుతుంది అంటే హైడ్రాక్సిల్ అయాన్స్ కూడా బయట వైపుకి పంప్ చేయబడతాయి సో అక్కడ ఆల్రెడీ H+ అయాన్స్ ఉన్నాయి ఆ H+ అయాన్ తో ఈ OH+ మైనస్ అయాన్స్ కలిసి వాటర్ మాలిక్యూల్ ఫార్మేషన్ అనేది జరుగుతుంది ఆన్ ద కాంట్రరీ ద ప్రోటాన్స్ ఫార్మ్డ్ బై ద రియాక్షన్ వుడ్ బి డిస్ప్లేస్డ్ టు ద మ్యాట్రిక్స్ సైడ్ దట్ హ్యాస్ లెస్ ప్రోటాన్ అండ్ హై హైడ్రాక్సిల్ కాన్సన్ట్రేషన్ ప్రోటాన్స్ ఇట్లా రియాక్షన్ లో ఫామ్ అయినటువంటి ప్రోటాన్స్ మ్యాట్రిక్స్ సైడ్ కి డిస్ప్లేస్ చేయబడతాయి ఎందుకంటే మ్యాట్రిక్స్ సైడ్ లో ప్రోటాన్ కాన్సన్ట్రేషన్ హైడ్రాక్సిల్ అయాన్ OH- మైనస్ కాన్సన్ట్రేషన్ తక్కువగా ఉంది కాబట్టి సో ఎక్కువ నుంచి తక్కువకి మూమెంట్ కనబడుతుంది
In this way, the proton gradient established by the electron transport would drive phosphorylation reaction. So, ee vidhanga, excuse me, ee vidhanga, proton gradient or proton difference anedi undatam valle phosphorylation anedi aa process anedi jarugutundi. Ante phosphorylation process jaragali ante proton gradient anedi undali. Rendu vaipula equal ga unnay ankonde protons ee phosphorylation reaction anedi jaragadu. Oka vaipu ekkuva oka vaipu takkuva unnapudu maatrame ee reaction jarugutundi. In due course the gradient would be neutralized. सो इलाक वेप नीचे तक की मूवेंट कनपड़े सर की कोई अटवल न्यूट्रलाइज फॉर मेंटेनिंग द प्रोटॉन ग्रेडिएंट देयर शुड बी कंटिन्यूअस इलेक्ट्रॉन ट्रांसपोर्ट का ग्रेडिएंट उंटेने मन की एटीपी सिंथेसिस जरूरतुंदि काबट्टी प्रोटॉन ग्रेडिएंट अनेदि एप्पुडु मेंटेन चेयबडाली सो अदि एला मेंटेन चेयबडुतुंदंटे मल्ली वच्चिन NADH, FADH2 molecules అన్ని కూడా ETC ద్వారా ట్రాన్స్ఫర్ అయినప్పుడే మనకి ప్రోటాన్ గ్రేడియంట్ అనేది మెయింటైన్ చేయబడుతుంది. సిమిలర్లీ సబ్స్టెన్సెస్ నోన్ యాస్ అన్కప్లర్స్ ప్రివెంట్ ద ఫార్మ్ ATP ఫార్మేషన్ బట్ ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్ కంటిన్యూస్. సో కొన్ని రకాల సబ్స్టెన్సెస్ ఉంటాయి వాటిని అన్కప్లర్స్ అంటాం. ఇవంటంటే ఇన్హిబిటర్స్ అన్నమాట ATP ఫార్మేషన్ ని ఆపే ప్రివెంట్ చేసే అటువంటివి. So these are called as uncouplers for oxidative phosphorylation. Example enti ante 2,4-DNP 2,4-dinitrophenol anedi uncoupler oxidative phosphorylation ni stop chesedi inhibit chesedi. The uncoupling agent acts on the membrane and the membrane becomes more permeable to protons which can leak across the membrane. So ee uncoupling agent anedi membrane meeda act chestundi. దాని వల్ల మెంబ్రేన్ ఏమవుతుంది ఇట్ బికమ్స్ మోర్ పర్మియబుల్ టు ప్రోటాన్స్ కాబట్టి ఎప్పుడైతే ఇది మోర్ పర్మియబుల్ అయిపోయిందో మెంబ్రేన్ ప్రోటాన్స్ అన్ని కూడా దానిలో నుంచి మూవ్ అయిపోయి లోపలికి వచ్చేస్తాయి యాస్ ఎ రిజల్ట్ ద ప్రోటాన్ గ్రేడియంట్ కొలాప్సెస్ అండ్ వాటర్ ఇస్ ఫార్మ్డ్ విత్ లాస్ ఆఫ్ ఎనర్జీ సో ఎప్పుడైతే లోపలికి వచ్చేసినాయో మొత్తం ప్రోటాన్స్ అన్ని కూడా మెంబ్రేన్ ద్వారా మామూలుగా అయితే మెంబ్రేన్ అసలు ఇంపర్మియబుల్ అని చెప్పుకున్నాం కానీ అన్కప్లర్ వాడటం వల్ల మెంబ్రేన్ పర్మియబుల్ అవుతుంది బయట ఉన్నటువంటి ప్రోటాన్స్ అన్ని లోపలికి వచ్చేస్తుంది సో ఎప్పుడైతే లోపలికి వచ్చినాయో ఇక ప్రోటాన్ డిఫరెన్స్ అనేది ఉండదు గ్రేడియంట్ అనేది ఉండదు ఈక్వల్ అయిపోతుంది బయట లోపల దానివల్ల వాటర్ మాలిక్యూల్ ఫామ్ అయిపోతుంది చూడండి ఇది చిన్న మైటోకాండ్రియల్ మెంబ్రేన్ ఇట్లా అది లోపల సైడ్ అమ్మ ఇది బయట సైడ్ సో అక్కడి నుంచి ప్రోటాన్స్ ఇట్లా బయటికి ట్రాన్స్లొకేట్ అవుతాయి 4+4 8+2 10 ఈ 10 ప్రోటాన్స్ వల్ల 3 ఏటీపీ మాలిక్యూల్స్ అనేవి వస్తాయి మనకి సో 3 ప్రోటాన్స్ వెళ్తే ఒక ఏటీపీ సింథసిస్ జరుగుతుంది ద కెమీ ఆస్మోటిక్ థియరీ స్టేట్స్ దట్ కప్లింగ్ ఆఫ్ ఎలక్ట్రాన్ ట్రాన్స్ఫర్ టు ఏటీపీ సింథసిస్ ఇస్ ఇండైరెక్ట్ వయా ఏ హెచ్ ప్లస్ ఎలక్ట్రోకెమికల్ గ్రేడియంట్ సో కెమీ ఆస్మోటిక్స్ థియరీ ఏం చెప్తుంది అంటే ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్ ఏటీపీ సింథసిస్ కప్లింగ్ రెండు కూడా ఇండైరెక్ట్ ప్రాసెస్లో జరుగుతాయి అంటే దేని ద్వారా అంటే ఈ ఎలక్ట్రోకెమికల్ ప్రోటాన్ గ్రేడియంట్ ద్వారా రెస్పిరేషను F0 F1 ఏటీపీ సింథేజ్ ఈ రెండు రెస్పాన్సిబుల్ రెస్పిరేషన్ ఏ విధంగా అంటే హెచ్ ప్లస్ ఇజెక్షన్ క్రియేట్స్ ఎ మెంబ్రెయిన్ పొటెన్షియల్ అండ్ ఎపిహెచ్ గ్రేడియంట్ సో ఇక్కడ హెచ్ ప్లస్ ప్రోటాన్ ఇజెక్షన్ అంటే ప్రోటాన్స్ బయటకు రిలీజ్ అవటం అనేది మెంబ్రెయిన్ పొటెన్షియల్ పిహెచ్ గ్రేడియంట్కి కారణమవుతుంది F0 F1 ATP synthase. The pH and electrical gradients created by respiration are together the driving force for H plus uptake. So F0 F1 ATP synthase ఏ విధంగా responsible అవుతుంది అంటే electron transfer కి pH గ్రేడియంట్ అలాగే ఎలక్ట్రికల్ గ్రేడియంట్స్ రెస్పిరేషన్ ద్వారా క్రియేట్ చేయబడతాయి ఈ రెండు కూడా ఆ రెండు కూడా కలిసి హెచ్ ప్లస్ అయాన్ అప్టేక్ ని క్యారీ అవుట్ చేస్తాయి So this is about the structure of oxidative phosphorylation machinery and the mechanism of oxidative phosphorylation. How ATP are produced? Thank you.